春舟，只有𠊎係真正个細妹人，良心保證又保證，遽遽來開年个細妹人个拜年。 尖牙利齒細點金啊！前世後想來平常心啊！炎日打來風時雨啊！傷心目汁啊，都該金啊！垂頭吐个草滿園啊！遍地帶來呀鬧連連啊！天上世上變色目啊！𠊎在家閒閒𠊎又一年啊！這下个軍府士官兵，無論係大人也係細人仔，都知好節節運動，保持康健。𠊎兜毋過摎佢停手做雞，也毋知有麼个壓力。你兜毋使細義啦，絕對毋使多禮哦！啊，𠊎就這去失禮了。大自家个好鄰舍，一間茶店仔，三擺溫柔鄉。𠊎為著服務戰爭个空虛个義務，秉持騎馬契哥个大正傳統，鐵人惜个沙鼻，分分淨淨个治療師，安葬禮片个天寶天蘭，好分全世界地球个人無距離、無時差，相惜相親，來來去去，痴痴迷迷个，無論係緣投个後生人，老吊精个阿伯，老電動个舅公，打毋著電話个契哥仔，粒瓜，細粒瓜。 後生人哦，全部都恁呢阿腦啊！ 啊，開開嘛毋煮圓盤，別个秋風漸漸涼。 哎呀，打開嘛你死人手，半夜秋風漸漸金花咧，金花，你去摎禾下路个衫褲拿來。金花咧，當好搞，當好尞，恁使奶嘛！ 麼个阿姆無電池囉，𠊎順手插電來，還不平哦！你電動車無細个電池，無毋請你來做。 遽遽煞煞，又又癢癢啊！ 麼个書名遽遽煞煞？今何時ですか？ 金花咧？佢，哎喲，不曉哦！婦人家盡好乖乖个著底褲屎尿啦！倈仔愛細時搞，竹仔愛嫩時就拗。哎喲，你係無聽過係無？口口語語毋管好，到大就做差點嘛啦！哎呀，哦，爸爸喔喔哆哆。 轉來了。 阿敏啊，你去摎阿姆个便所紙拿來，乖，正分你食豬肝哦。 承蒙你恁仔細囉。當毋著，𠊎兜三妹做事盡周到，服務已得，技術方面當煞恁好，笑面靚靚，蓋會該啦，麼个都做毋著。大自家朝晨都來了，無閒無事呢。麼个小屁尿泡啊，絕對哦！坐得，坐得了。嘟嘟電話在響哦。電話呢？係啊。 是。 哦，做得無哦？ 會使啦，毋驚。 無問題。無問題。無問題，無問題。表面个車長，哎呀！你講啥物？佢愛金毛？哦，隨便搞，這掛緊。恁呢𠊎緊來去傳一個，緊來去傳一個。啊，承蒙你恁仔細，正來尞啊！ 當煞恁客氣，你一定會合意个，𠊎老店新裝修啊，有啦，有有有有。哎喲，夭壽膏無，好老妹日日變，也毋知會比觀音阿拉基督教過較強，分𠊎福保子保孫。哎，今晡日燒香嘛，目珠暗大了，嘴發又粗。哎呀，扮公媽！恁仔細，多謝多謝，嘿嘿。今晚何時得時間？哦，爸爸，你哦，你做得招幾多个客哥仔啊，哈？ 承蒙你，施主善哉。 承蒙你，兩儕都會加錢無？ 毋免啦，好來。 敢食三斤薑，毋驚人來講。手啊啦，都係出來了欸。哎喲！無爽快啊，無歡喜啊！哎呀，堵堵係講剿滅个車種係無？記得了。直打直追火車馬，杜牧水滸暗查，亂亂走，西門慶擄肉袈裟。麼个時節，麼个時節，寶寶，寶寶，得意毋得出，得意毋得出，仰般形，喊一聲，喂！車種馬，車種馬，有三隻，比比強，吂有出虎煙，吂有出虎肺。雞骨仔，雞骨仔係香菇，得意毋得出，好心相來幫。 無用哦，𠊎腹肚枵，愛食炸彈。 煮好咧，係雞卵哦，灶頂放等啊。 車種馬，車種馬， 車種馬，車種馬。 剿滅車種哦！哎喲，你真正係無清氣呢。 大哥，你就大哥你知無？你咧，扮公馬！ あなた、大丈夫ですか？ 無啥物動靜。 𠊎兜無愛搞車種，𠊎兜來搞別樣啦。 無聲。 啊，係啊，係啊，無就直接搞啊，直接搞好啊。 這個係做面錢个吧？ 好吧，歸工做面錢。 你兜做麼个？驚見笑。𠊎教你啦，啊，無路虎戇戇啊，坐下來。 這個電話來吼，攏點我做念在。我嘛是有痟路哦。 輸分𠊎啦，𠊎講輸啦，路虎。 啥物身份？你毋去照鏡，也毋是我這霓虹色，這馬這烏白啊攏用袂起。 阿哥个大叔伯，春天个時節落細雨，𠊎兜同下出去了。 你應該愛曉得，時間到。 大阿哥，你手抓了一蕊花，插到𠊎个頭那頂，有靚無？ 𠊎來去提一下。 𠊎哥對𠊎真好，恁好呢。 哎喲，有一寡代誌吼，真正無了解。聽我个代誌到底，聽了還驚啊，放屁。之水，春風應𠊎 哎喲，這个天氣吼，愛較注意个吼，啊婆吼，無細膩就來共感冒。好咧，按呢袂使。感冒發燒，流鼻水，大人愛注意，當歸米酒飲醉的，金山人頭 哎呀，你敢知，連隔壁鄰舍都笑𠊎呢。 劉三妹，你豬笨啊你，這歹食。 𠊎仰般做牛做馬都毋歡喜，婦人家之間講來講去，烏鳥都講做白狗，緊講嘛也會生卵哦。 唉，關心變櫻花，真心換絕情，我是何等个相比。啊，韓林！ 咩，咩，喵，咩。 哎呀，阿春，你發病了無？ 喵。 哎喲，發燒呢！發瘋啊！做毋得啦，愛食藥欸！金花，金花！ 你做咩？哦，你足垃圾个！哦，消毒無效。你嘛是，臭到欲死！你看這鹹魚哦，莫叫我洗哦，我足無閒。 了一臉血，你就有人知名店一隻。 無啦。 哪个出有个隻啊？ 無啦。 你兩儕無正經啊！𠊎愛來去無閒咯。都幾多點了，都在摸摸索索。一个掃地泥个懶尸，一个懶尸，个掃地泥个懶尸。阿春生，無論仰般，𠊎劉三妹係邊海角都跈你去。假使該係天佑，我也比也還較好。莫忘忒𠊎，真愛，啊，無，𠊎無愛過恁樣好下去啊！𠊎無愛啊！打𠊎，盡量打𠊎啊！𠊎願意，𠊎麼个都願意，盡量打𠊎，𠊎毋驚。分𠊎幸福。啊！啊！𠊎願意，𠊎願意，啊！啊！𠊎麼个都願意，帶𠊎離開啊！啊！打𠊎，𠊎會聽話，𠊎會乖，盡量打𠊎，啊！𠊎毋驚，啊！帶𠊎走。哎喲，無𠊎自家脫啦，天氣恁熱人，𠊎來摎你脫衫褲啦。哎喲，毋會熱哦，做這身軍服。軍人都做毋得脫軍服哦。哎喲，你洗本身總會死啊，𠊎會摎你搞。哎呀，無生招啦，恁大人了哦！你哦，毋好看𠊎恁呢顛顛倒倒，𠊎也無願意啊。有好个家庭，仰般毋會想呢？坐這兜个城市，日日講無日頭，有時節無閒起來，連食飯洗身个時節都無。就算係東南辛苦剃頭，𠊎也無願意啊。無𠊎也毋會恁樣，無𠊎。𠊎个奶姑，𠊎个奶姑，有時日日有時地。哎呀，少年人講，如來佛祖千萬行，頭頂金剛心通開，一定做愛心爺爺緊啊！ 就係你性格。 為何嘛會來个接受情？ 堂堂軍官大嘴兵，真真假假聽毋入。 啥笑？ 敢做敢當，托山峰，風花開在枝頭，一枝香啊。哪有，哪有，無功夫，哎喲，一到時間有啊。 萬怕大彎接無通，淒慘多變。大腳拖細腳，一呀手頂滴滴跳啊，滴嗨，叮叮叮當叮當空，一靜心愛，就會得空下來。春啊，係𠊎毋好啦。𠊎來摎你人工透氣好無啊？精神兜仔呢，清醒啊！恁仔好無？成家了毋會恁，就會屙屎定定啊！走走走走走走，牛鼻頭！你尿同屎盆，去摎佢洗淨哩啦！莫笑到幾百遍吼，𠊎絕對毋會放過你哦！ 袂使个牽拖厝邊，無大無細，死死昏昏去。丟錢貨！ 精神兜仔啦！𠊎有本事嘛吼，無講死就死个命啦！ 八嘎呀囉！這手巴就想愛睏，當當。我就來佇這歇啦，聰明無，都這隻食不虧爾，討債。 洗牙齒用馬桶腦做得洗，你也毋驚嘴皮哦，黏黏黏黏。天光日煮者，𠊎會摎佢剁綿綿啊。 試看，雞卵煮糜較毋得。啊，我个公公哩，是先偷看起來啊。 在𠊎个房間肚哪。做麼个摸𠊎啦？ 你唱哩隻？ 毋好過摸𠊎啦。 你唱哩隻？ 你做麼个摸𠊎啦？毋好過摸𠊎啦。 要自家不得 分你食。 當下愛會得出，心醉較去了，你個頭頂人有毛。 做麼臭胖胖啊？ 係死人。 豬嫲阿婆面。 哎喲！ 嘿嘿！ 哎喲！ 阿彌陀佛啊，哪个喲喲的喲？做麼个摸𠊎？ 你唱哩隻？ 毋好過摸𠊎。 你唱哩隻？ 做麼个？食飽吂？ 起來！ 毋記得過有，企起來毋爽快，走走一身爛病。 起來！我打死我有个的世界。 有欲尖車油無？ 你說大哥，係燒到？ 啊，不，不，不，足大大。 阿哥，睡𠊎个眠床，脫淨淨了送氈床，看你死都死重欸！啊，仲恁大啊！苦哦！𠊎个好阿哥，摎手擎起來，從頭開始，𠊎摎你麼儕子好無？哎喲，換你吼，斷手斷腳，你愛仰般開創仔啦？恁樣敢好？哎呀！來，姊妹下來。哎，出年个豆腐已分你放。𠊎摎你講，蘆筍無食，花枝又恁臭餿。你係小姑仔，仰會越食越大支呢？哎呀，臭豬蟲！乖，恁樣摎人心毋好看啦。無就出家來，出家來好啊！啊，無忒大哩囉，壞忒咧！哦，你看看，這張眠床，日本原裝進口个呢，外背啊，一排直直个，恁沙鼻，全部呢就係天王兵啊！太子、蝦公、大長頭，哎，啊，芝麻咧！蜘蛛愛趕齊，分你特別優待。白講啊，你去摎該進口个殺蟲劑拿來，欸，沙庫拉个味緒个。哦，思念，水風水个思念啊，阿哥，阿哥，阿哥，哎呀，你屋下有沙庫拉無哦？你看，菊花恁香，喇叭花又做得辟邪，莫噭啦，阿哥莫噭啦，阿哥。𠊎來摎你多托加兩領好無？哎呀，𠊎來摎你從眠床頭種一頭个沙庫拉。啊，阿哥，𠊎來摎你食補好無？啊，啊，你看，𠊎个秘密！啊，啥好？阿輝你好，日本語を勉強しました。阿哥一來一往，怪秋君哥。テストして。 老姑丈， 僕人， 朝朝朝朝，寸草不生。 朝頭半轉水。 施主，來就是空肚肚。 啊，都歡喜分半頭啦吧。 唉，辦公嘛十分無情無理死無變呢。有事伯伯，人下都分人下淨淨啊啦！阿花，係你來食補啊？𠊎最近吼，遽遽用這罐仔當好呢，涼涼个沙蟲水。哎呀，𠊎最近當無閒，歸日消毒忒了食補，又做得食補消毒忒了食補啊。姑不將你來食補，絕對難死仰結煞。哎喲，你也想愛食補哦？看麼个看，辦公嘛，較省也嘛無个效用啦。恁樣哦，係你來食補。𠊎摎你講起來，用鼻公仔敨氣。你煞目个時節，嘴愛打開來啦。哎呀，正手擎起來。啊，正手擎起來。𠊎愛來食補啊哦。等一下，留兜仔分𠊎个細阿哥仔，佢个真係忒旺囉，暖手暖腳个。食較多兜仔好啦。𠊎也係知分寸个人啊，為了國家大事吼，係軍長會來花府邸停身呢。哎喲，講來真為難哦，係軍長大爺佢也刁个毋攬，走去刁係子弟兵啊啦，驚見笑哦。 小查某。 等會得了囉。 麼个？ 啊，𠊎有無經過你看？ 你房間有聲，等會得了囉。 啊，麼个？𠊎無聽著，𠊎無聽著。啊，係你講緊來做一回。哎呀，哎喲，等一下查房个來，正做得斬你呢啊！ 哎，是。 衝過，通過了，花沙正會準。 死來欠揍。 啊，這刁面仔毋驚，碰著會相斬囉。 有一個怪丫頭。 哦，疼，疼，足疼，足疼，啊！ 來，𠊎个銃管你來打，啊，大風兜仔啦，準時愛對呀，啊，毋好忒大力囉，一步一步來，哎呀，命到哪位去啊？啊，較近兜仔啦。 像這樣無夠，該手欲開，靈了賽大車。 哎，做得咧，小心哦，毋好誤著手啦！愛打囉，愛打囉！啊，先講一聲，𠊎煞會驚血，愛摎目珠霎起來。哦，哎呀，做毋得啦，做毋得，做毋得！𠊎係阿哥初戀个愛人，初戀个愛人啊！ 規工恁呢消毒消毒，也毋驚臭臭爛爛去。 你去用鹽酸洗手啦！ 過年个花燈，嘩啦嗶啵，花枝个油桶，啪啪雪雪，徛个企企徛徛，起滿該个味緒，汗流脈落。老弟老妹湊在偷看，5歲摎7歲牽手去買冰。風微微个吹，東邊煞吹過來个。啊！你有感覺無？汗毛徛起來啦！啊！阿哥个尿墊呢，仰會濕漉漉个呢？濕漉漉！佢安到麼个名？Hikaru。 Suzuki。 哎喲！還奇怪哦，天公爆炸了，大風逆風，春風又新呢。啊，你準備好嗎？哦，一息息个節氣，佢有張頭靈無？啊，白色个底褲仔，似乎就向你出个門。啊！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 天雷，千歲萬歲做个！啊！笑眯眯个！啊！啊！月華、花燭、公孫、公娘！啊！阿哥瞄準，大丈夫！啊！起身，起身，前進，前進！啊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 ！ 哎喲，做家伙無怪。白插好囉嘛。阿哥，你來繼續，𠊎麼个都無聽著，只有阿哥摎𠊎。𠊎 𠊎最喜歡茉莉花囉。還細个時節，阿花摘了一蕊茉莉花，插到𠊎个頭那頂，恁香，恁靚。阿花對𠊎盡好囉，香味恁重。 細時節呢，路背啊，恁多茉莉花，阮買轉去个路上，大步出來街，大步是學高高，攏無細辛苦。細身了後轉屋下，阿母教我講。阿花愛相拍，打輸種天賦，三個拍贏大口袋，手機也甜咩，石頭提來牽伊啊，跌著烏高高，可憐个大口袋啊，變成半公馬。人到底會去了，本就是的。人媽媽愛討客啊，去翻茉莉花。阿花歸做害了了，歸日上行家。阿花也愛罵你會，無人愛插佢。人老爸愛跋筊，佢爸爸愛賭狗，賭到輸了了。 哎，阿花跌倒囉！ 啊！大步，衝出來，金龜，加油，加 油！桐花樓來落啊情啊，蟬聲樓來唱啊，聲聲樓來唱啊，到啊，心房樓房啊。人生樓來到啊底啊，娘伴樓來過啊，日日樓來夜夜，難思樓兩啊。桐花樓來落啊情啊，蟬聲樓來唱啊，聲聲樓來唱啊，到啊，心房樓房啊。 劉三妹這齣戲係有現代有傳統，可以講呢，有後現代精神个一齣戲。 客家歷史是，它始終是處於一種不穩定的流浪狀態。那這個東西啊，大概是這樣。你希伯來人、猶太人，他維持的東西用宗教，用一神嘛，所以一神的存在有它的歷史的必然。他沒有絕對的一神信仰，那個小族群會散掉。漢人是很不幸的，自古以來就沒真正的那種宗教層次的信仰都沒有。啊，因為常常流浪，他越想在故鄉，所以越會以漢人的優秀的自己，因為這樣才能感覺自己的存在。所以他漢人自以為我是漢人，而且最純粹的漢人，最優秀的漢人，啊，這是唯一的堅持。沒有這樣，客家人才不會自己的，那沒有identity啊。 衣服哦，其實已經進行了，但是就是苦於無預算狀態，所以買不了布。我明天問題都會解決，明天就得開始要買布執行了。老闆，你說還有像這樣碎花，然後頂是紅的嗎？或者是粉紅的？可以介紹。 粉紅的你可以到我們18號，我們還有一家。 好。 2018，隔壁。 好，好，好。 他那邊花色比較多。 哦，好。這樣很好，很好演。應該說對於你們來講。 導演黃思維除忒排戲、排舞，還愛兼舞台設計，甚至還邀請當多藝術家朋友，畫了差毋多3公尺高、9公尺闊个大型布景。 可以在舞台上可以自己獨立站著，然後任意移動，然後對於演員或者是舞者來講，他們也可以去很輕鬆的去做，假如需要變換的話。 只有750有東西，就是最大面的時候只有750有東西，單薄，而且高度只有3。劉三妹本來係講三個軍機，歸日無事做，摸摸挲挲等人客个劇本。當奇怪个係，戰爭早就結束了，軍人乜早就轉去了，佢兜到底愛等麼个呢？ 到時候那個話頭可能會有一點點困難，因為他的頭很大。 劇團在尋毋著細妹演員个情況下，原本个導演劉亮言接了這隻角色。聽講佢上擺上舞臺係10年前个事情，還較毋使講佢有20零年無講客話了。錄影个時節，冠言用耳機跈手佢讀臺詞，看佢慢慢仔做得講客話，語言正經係一個當奇妙个經驗啊！ 喊一聲，喂！茶中馬，茶中馬，有三隻比比看，無有臭腐圓，無有臭腐皮，雞骨仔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 。好，三二三。 茶中馬，茶中馬，有三隻比比看，無有臭腐圓，無有臭腐皮，雞骨仔，雞骨仔，水香菇。 蔡金花係編劇特別安排个阿丑角，做這個角色个女角，原本就有當多个表演經驗，對北京劇、歌仔戲到越南戲曲，毋過為著這齣戲，佢當煞猛个練身段。正式錄影个時節，佢一擺就完成了，無NG，實在係當無簡單。 我知道還有一次啊，就是我化了蔡金花的妝，然後就在車上，我們就在吃薯條，然後就那個紅指甲這樣的，我就覺得，我就說，我就突然就跟李宇春講說，我覺得啊，好像蔡金花在餵雨果吃薯條。 蔡金花餵雨果吃薯條。李清照詩人劇團為著做出一個一本根基个角色，特別邀請到一位當後生个京劇旦角邵勳來做。愛做這隻角色之前，佢受著當多保守長輩个壓力，這擺同佢以前無共樣个演出經驗，對佢來講應該係當特別。陳怡慧係這擺个音樂總監，陪等樂手排練，乜監督錄音个過程，自家還愛彈鋼琴，因為錄音室个費用當貴，佢逐擺錄音之前，都食毋落肚，睡毋落覺。 5分鐘一定搞定，5分鐘內。 好。搞不定，我也不想理你。 好了，好了，好了，好了。 快點丟。 欸，小號要solo，換小號solo，順便一次就搞定。 那我要加錢。 他說聽不下去了啊。 有三遍應該客家人个傳統的一個比較有自主意識的、有主體意識的女性了。那放置在這個年代裡面，它會是什麼呢？所以說，你一看外面，因為傳統看戲的人啊，這怎麼去湊嘛？那其實西方的這個貼補剪貼理論呢，是後面有脈絡的，脈絡沒給你看而已。這個就是現代戲劇或現代文學吸引的地方，應該是這樣。你說很陌生，又有一種熟悉感，這個好特別。小提琴會比較低啊，小提琴的音是不是都比較低一點點？好像。其實我覺得不是，是大型真的拉得太沒有表情了。 毋會管啊，日本時代哦，該時代教育哦，然後廣播的教育不一樣。 因為做這齣戲，𠊎兜當好彩个拜訪著國寶級个戲曲演員曾選基先生，𠊎對佢日本時代个記憶當有興趣，佢甚至還記得細个時節背个日本書。 小學生就要吵牆。 要吵牆啊。對。你說，看見啊，要支援去那邊，好像是支援路較真好，佢也當欠兵的，所以15、16歲，所以佢該講師傅佢都15、16歲，然後講那去年的時候支援，支援忙一派出去就光復了。 係啊，啊頭擺啊兩公婆出門去做个時節有無吼？𠊎會打會唱啊，啊佢會挨會唱。兩公婆賺錢嘛，頭擺，加20零歲、30零歲，也30。 你拿來笑了沒？ 跟你講，還有一個新聞呢。 這幾時對袂？ 佢當會个啊，當會編啊，嘿，佢係專家个啊。 現在難呢。 佢也還難，比中文都還難。 客官啊，你頭一發來了。 新月娥劇團个陳秋玉先生，親身教亮演五角身段，還無計較錢个多少，為這齣戲唱開場曲，分𠊎兜當大个鼓勵。 你不要麼个笑，麼个笑，想掉那不行。哎喲，還等你講細聲話，還來想哦，這樣可以。 講細聲話有這個意思欸。 對，想好，那個想好，哎，來去想好，就有配那個味道。哦，哎，用啥來講那個哦。 哎喲，哎，你講啥來？想好了，講細聲話。你不是說真的很三八，是比較翹而已。那個， 那還好。 佢个意思係講，哎喲，你著底褲會使尿个無？是啊。 著底褲會使尿。 著底褲，哎喲，你著个底褲愛做麼个啊？ 對，對，就是這個。 也無啊樣啊，戇貓來娘啊，知喲，𠊎心啊苦啊。這樣。聽破希望。尖牙利齒四點金啊！前世後想來平常心啊。炎日打來風時雨啊，傷心欸。 曹七巧以來，那個已經沒有想像到他們可以再創偏鋒的高峰，所以我充滿信心，我覺得他們可以創造更多更可怕的假女性的典型。 這齣戲它呈現的一個就是這一代的年輕人啊，他怎麼樣去看慰安婦這個跟殖民、跟性、跟暴力有關的這樣的一個歷史上的一個悲情的事件啊。那特別是我覺得剛好有一個呼應的效果，就是今天報紙上也剛好談到，就是當年第一個站出來控訴日軍，希望得到補償的這位原住民慰安婦，對，她好像今天是去世了這樣子。 你就喜歡很熟。 他喜歡眾星拱月。要音樂嗎？ 然後才過去，對，然後就會在這邊，然後他們就會上下去，然後下去，然後一起的時候變你們兩個打開，你們兩個先這樣，對對對對對，這樣開，然後。 路邊是調動期間，上吊來去繁華世界。 我愛反串啊。我不知道，好像不正常才是一種衝突吧。你是男生來扮女生，衝突才可以看到一些火花吧。 拍的畫面，真的看到演員的用心，導演，然後整個 team 的那個感覺，我看的真的是有一點小感動，有一點小感動，因為我知道講，客家愛做恁樣東西啊，除非真的是新銳導演，然後還要演員還要有他自己的那個想法。 拍戲排了一個月之後，你今天跟我講說，你今天演員工都沒有做好，錯的。你昨天做的跟今天做的不一樣。你要我怎麼辦？ 那你要我怎麼辦？我不提醒嗎？ 不是，你是 沒有，因為我們沒有時間去考慮情緒了，我們現在就直接就是。 我覺得我今天有點不知道狀況，但是我今天早上進來的狀況很好，我昨天晚上都準備今天要做的事情，可是我今天一來就一直被弄這個東西，然後到最後我才發現，哦，其實 你很多事情都在針對我，你知道嗎？然後你又一直覺得我在針對你，你為什麼不想想在排戲的時候我把他罵得多難聽啊？我那時候對你多好啊？你知道嗎？我不知道，我不知道，我不知道。你自己想一想，你自己想一想，你們三個自己想一想那個整個排戲的過程。 其實之前是我最常被罵，因為 我真的覺得太 之前狀況真的不好。 用兩人个話來講，係講𠊎毋係客人，這齣戲可能無辦法做，乜毋會在這位播出。因為毋單淨超過預算，乜超過𠊎兜个能力範圍。這年零來，對𠊎兜來講，係一個珍貴个體驗。客家當有可能係一種當時行个經驗，乜會有當多个可能性。𠊎相信其他人乜會同意恁樣个看法。 你們在等公車嗎？ 我們在等610，等610， 他等8號。 拍個照嗎？ 你有按到嗎？你怎麼那麼早起床？ 你的工作要結束了，阿年。 還沒，還有剪接，好不好？ 你現在露肚子。 還有那個， 你要說，你要介紹我們家這個小家庭今天有多少個成員？ 今天應該會有七個要做吧。 多我一個。 八個。 我會睡在這裡。 還有那個啊，找那個什麼星座？ 彩星，今天會有八個人要做，可以做。 幹。為什麼不在我還有好看的髮型之前才放？ 欸，你幹嘛把它拆了？ 很痛啊！ 我知道。 完全整個就瘦了一個。 這是什麼東西啊？ 就我的墨寶啊，蔡琴畫墨。